สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะมื้อนี้ มื้อนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยเด้อค่ะ คลิปรัฐบาลไทยพี่น้อง วันที่ 1 ที่ผ่านมาเห็นอยู่นี่ประวัติของตาบรรทัดค่ะ ของตาบรรทัดค่ะ เพิ่นเข้าไป 7 ตัวเดียวเนาะ วิ่งรูด 8 9 8 8 7 วิ่งรูดเพิ่น 7 ตัวเดียวค่ะ ของตาบรรทัดวันที่ 1 ที่ผ่านมารัฐบาลไทยค่ะ โดนเนาะพี่น้องรัฐบาลไทยเนาะ จนจะลืมคาวเนาะ รัฐบาลไทยกว่าจะออก เป็นจั่งใดกันแน่ ที่ผ่านมา ยังบ่ทันได้ทันหมานก็ไปต่อเนาะพี่น้อง วันที่ 16 พิจารณากัน มาไปต่อ แคปหน้าจอไว้ ไผจะตามของตาบรรทัดรัฐบาลไทยค่ะ สองตัวเพิ่นก็บ่มาเนาะ เพิ่นจะมางวดวันที่ 16 ว่าพี่น้อง ของตาบรรทัดรัฐบาลไทย วันที่ 16 ที่จะถึงนี้ค่ะ ใกล้แล้ว ใกล้แล้วค่ะพี่น้อง บ่หลายมื้อเนาะ บ่หลายมื้อดอก รัฐบาลไทยจะออก วิ่งรูดค่ะ ของตาบรรทัดเพิ่นให้มา 6 กับ 2 ค่ะ สองตัวสี่หาง 63 64 24 25 สามตัวค่ะ สามหาง สามตัวสามหาง 646 636 252 ค่ะ วิ่งรูดเด่นท่อกัน 6 กับ 2 สองตัวเน้นสองหางค่ะ 64 กับ 25 สามตัวเน้นหางเดียวค่ะ ตาบรรทัด 252 เอาจับตามองพี่น้องรัฐบาลไทย หยิบจับลอตเตอรี่กัน เบิ่งๆ ซ่อมๆ เนาะ บัดเพื่อเห็นแคปหน้าจอไว้ เพื่อเห็นนั่น แนวทางของตาบรรทัด แล้วก็ไปเห็นลอตเตอรี่เนาะพี่น้อง ถ้ามักถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ รัฐบาลไทยของตาบรรทัด วันที่ 16 ที่จะถึงนี้ค่ะ 16 ที่จะถึงนี้ ของตาบรรทัดเนาะ มาไปต่อค่ะ เป็นของไผ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา มีเข้ามีหลุด บ่มีแนวแน่นอนค่ะ เข้าได้ หลุดได้ มาได้ สามตัวตรงก็มาได้เนาะพี่น้อง เป็นเพียงแนวทางเนาะ เอารัฐบาลไทยค่ะ คลิปนี้จะมีของตาบรรทัด แล้วก็เจ๊อุ๋ยค่ะ แล้วก็จะมีคุณยายใจดีค่ะ มีสามเซียนเนาะ รัฐบาลไทย เจ๊ตาลงให้ก่อนหลายมื้ออยู่ค่ะ มื้อนี้วันที่ 13 เนาะ 13 14 15 16 3 มื้อ 4 มื้อค่ะ 3 มื้อ รัฐบาลไทยจะออกจะมา พิจารณากัน เจ๊อุ๋ยค่ะ ของเจ๊อุ๋ย 898 87 ของเพิ่นก็เข้าไป 7 ตัวเดียวกันค่ะ 7 ตัวเดียว ตัววิ่งตัวรูดเนาะ วิ่งรูดของเพิ่น 7 ตัวเดียวค่ะ รัฐบาลไทย มาไปต่อกันใหม่ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ทั้งสามเซียนล่ะค่ะ ทั้งตาบรรทัดเนาะ คุณยายใจดีพร้อม เพิ่นให้แนวทางมาตลอดค่ะ นี่จะเป็นแนวทางของรัฐบาลไทย กราบขอบบุญขอบคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะ เอฟซีที่เข้ามาคอมเมนต์ เข้ามารับชมรับฟัง มาให้กำลังแรงใจเจ๊ตาพารวยในช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณหลายๆ เอามาลุ้นของเจ๊อุ๋ยค่ะ แคปหน้าจอไว้แนวทางรัฐบาลไทย แคปไว้ไปพิจารณาเนาะพี่น้อง เหลือหลายมื้ออยู่ วิ่งรูดค่ะ เจ๊อุ๋ยให้มา 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หางค่ะ 84 85 12 13 สามตัวสองหางค่ะ 813 184 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 8 กับ 1 วงกลมให้ทั้งสองตัวเนาะ วิ่งรูดบนล่างนี่เด่นเท่ากันค่ะ สองตัวสองหางค่ะ เพิ่นเน้นให้ 84 กับ 13 ค่ะ 84 กับ 13 สามตัวหนึ่งหางค่ะ 813 เพิ่นเน้น 813 184 183 เอาพิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รัฐบาลไทยเหลือหลายมื้ออยู่ ชอบก็จัด ขัดก็ผ่าน แนวทางของเจ๊อุ๋ยค่ะ ของเจ๊อุ๋ย มีอยู่สี่หางเนาะค่ะ สามตัวของเพิ่นกะสองหางค่ะพี่น้อง บ่หลายปานใดดอกเนาะ ถือว่าน้อยอยู่ บ่หลาย บ่หลาย บ่หลายค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอ นี่คุณยายใจดีค่ะ ของคุณยายใจดี ของคุณยายใจดีเนาะค่ะ รัฐบาลไทยที่ผ่านมา รัฐบาลไทยที่ผ่านมาค่ะ ของคุณยายใจดี 898 87 คุณยายใจดีไว้พี่น้องแล้ว วิ่งรูดตัวเดียว 7 7 ตัวเดียวค่ะ เพิ่นให้ตัวเดียวมาวิ่งรูด ก็เข้าไป 7 7 ล่างเนาะค่ะพี่น้อง เข้าไป 7 ล่าง มาตามต่อไปใหม่ค่ะ มื้อวันที่ 16 กราบขอบบุญขอบคุณคุณยายใจดีค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เป็นของรัฐบาลไทยค่ะ รัฐบาลไทย ใกล้จะมาแล้ว ใกล้จะออกแล้วค่ะ วิ่งรูดค่ะ คุณยายใจดีให้มา 5 วิ่ง 5 ตัวเดียวค่ะ 5 ตัวเดียว สองหาง เอ้ย สองตัวค่ะ สองตัวสามหาง ให้สามหางมาเนาะพี่น้อง บ่หลายเนาะ สามหาง 53 52 51 ค่ะ เพิ่นให้มา สามตัวนี่ก็สองหางค่ะพี่น้อง 125 153 วิ่งรูดตัวเดียว นี่ก็หางเดียวค่ะ 53 เน้นให้หางเดียว สามตัวก็หางเดียวค่ะ ของคุณยายใจดี เอาเป็นจั่งใดพี่น้อง ชอบบ่ มักนำเพิ่นบ่ น้อยๆ หางนี่ เน้น เน้นๆ แน่นๆ แข็งๆ นี่ บ่หลายหางนี่ มักบ่ เอฟซี ว่าจั่งใด มักบ่เด่น 5 ของเพิ่น วิ่งรูด มักคือเจ๊ตาบ่ 5 ตัวเดียวนะคะ คุณยายใจดีให้มา หลัก 5 เน้น 5 วิ่ง 5 อย่างเดียว 53 52 51 5 ตัวเดียวเนาะ ไปต่อเนาะค่ะเนาะ แคปหน้าจอไว้พิจารณา วันที่ 16 ไผจะลุ้นไปต่อกับคุณยายใจดีก็แคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณเอฟซีทุกท่านเด้อค่ะ ที่เข้ามาติดตามรับชมรับฟัง แล้วก็มาให้กำลังแรงใจเจ๊ตาเนาะ เข้ามาคอมเมนต์ มากดไลค์กดแชร์ให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีที่ชมเข้ามาได้ค่ะ เอฟซีใหม่เพิ่งผ่านเข้ามาเห็นคลิปนี้เป็นคลิปของรัฐบาลไทยเนาะค่ะ มีสามเซียน มีสามท่านเนาะ บ่หลายคน แล้วก็บ่หลายหางค่ะ ถ้าผู้เข้ามาใหม่เพิ่งเห็น ถ้าชอบคลิปนี้ก็กดติดตามเนาะค่ะ ถ้าชอบเนาะ ถ้าบ่ชอบก็ผ่านไปค่ะพี่น้อง ถ้าชอบก็กดติดตาม กดถูกใจเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบเนาะ กดกระดิ่งไว้ ลงปุ๊บจะได้เห็นปั๊บ ในช่องของเจ๊ตาพารวย แนวทางเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ ในวันที่ 16 ให้โชคดีกันทุกคน ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ